심음과 거둠이라 하는 그런 제목을 가지고 강의를 하겠습니다. 심는 대로 거둔다. 그죠? 이 말은 만고불변의 법칙입니다. 우리 속담에도 콩 심은 데 콩나고 팥 심은 데 팥난다 하는 그런 속담이 있지 않습니까? 진리입니다. 갈라디아서 6장 7절을 보시면은 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 하나님이 그렇게 말씀하고 계십니다. 성도 여러분, 우리의 삶은 어떻게 보면은 날마다 어떤 무엇인가를 자꾸 심는 것의 연속이다. 그렇게 표현해도 틀림이 없지요. 자, 그렇다면은 우리는 지금까지 어떤 것들을 심으면서 인생을 여기까지 살아왔습니까? 나중에 천국 가서 예수님께 칭찬받고 상급받는 그런 것들을 많이 심으며 지금까지 살아왔습니까? 아니면은 반대로 성도지만도 예수 믿는다 하지만도 참 그 일을 생각하면은 마침 지우개가 가 있으면 확 지우고 싶고 부인하고 싶고 완전히 기억에조차도 이 사실은 하나님도 몰랐으면 좋겠다. 그렇게 후회하고 싶은 것들, 그런 것들을 심은 적이 있습니까? 우리가 하나님 말씀에 우리의 삶을 진단해 보시기 바랍니다. 많은 사람들이 자신의 심은 것은 생각하지 아니하고 그냥 하나님을 바라보며 복된 것만을 기대하는 그런 성도가 있죠. 그것을 가리켜서 어리석은 자다. 그렇게 표현을 합니다. 우리가 그런 까닭에 어떤 씨를 심는가, 이것이 너무너무 중요한 겁니다. 우리가 흔히 하나님의 은혜를 입고 문제가 해결되고 복을 받기 위해서 기도 많이 해라. 그죠? 충성해라. 이런 식으로 하는데, 그러나 엄격하게 따지고 보면은 어떤 것을 심었느냐는 거죠. 어떤 것을 심어왔느냐는 거죠. 왜 그런가 하니까 오늘 본문에도 사람이 무엇으로 심든지 그대로 거두게 되어 있다는 것이죠. 욥기서 4장 8절을 보시면은 내가 보건대 악을 밭갈고 독을 뿌리는 자는 그대로 거두나니, 그렇게 말씀하고 있습니다. 악을 밭을 갈고 독을 뿌리는 자, 참 그죠? 표현이 참 지독한 표현입니다. 근데 악을 밭갈고 독을 뿌리는 자는 그대로 거두게 되어 있다는 겁니다. 그대로 거두게 되어 있다는 것이죠. 그런가 하면은 호세아서 8장 7절을 보면은 그들이 바람을 심고 광풍을 거둘 것이라. 바람을 심으면은 그냥 바람 아니고 광풍을 거두게 된다는 거죠. 이런 것을 보면서 우리가 무엇을 심는가? 그 뒤에 보시면은 심은 것이 줄기가 없으며 이삭은 열매를 맺지 못할 것이요 혹시 맺을지라도 이방 사람이 삼키리라. 이제 바람과 광풍을 대비시키면서 바람을 심었는데 광풍이 거둬진다. 심는 것보다 더 큰 어떤 결과가 주어진다 하는 것도 있지만도 바람이라, 하필이면 바람이라 왜 그러냐? 바람은 불면에 휙 날아가 버립니다. 그런 까닭에 심은 것이 줄기가 없고, 이삭은 이제 줄기가 나가지고 이삭을 맺었는데 그 이삭을 대비하니까 전부 다 쭉정이더라는 거죠. 혹 또
다행히 열매를 맺었다 하더라도 자기가 거두지 못하고 이방 사람이 그것을 삼키게 된다는 거죠. 자, 오늘 본문 7절에 이제 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 그렇게 말씀하고 있지, 그죠? 근데 스스로 속이지 말아라. 스스로 속인다 하는 것은 어떤 겁니까? 내가 안 좋은 것을 심어 놔놓고 좋은 것을 기대하고 바라는 것, 이런 것이 스스로 자신을 속인다는 거죠. 안 좋은 것을 심은 것 같으면은 안 좋은 것을 거두게 되는 것이 당연한 건데, 나쁜 것을 심어 놔놓고 좋은 것을 지금 기대하고 있는 겁니다. 자, 모든 생사화복은 하나님이 주관하시니 내가 받고 이렇게 되는 것도 하나님 은혜 줘야 됩니다. 안 좋은 것을 심어 놔놓고 하나님이여 좋은 것 거두게 하여 주시옵소서, 이렇게 바라고 있단 말입니다. 그런 것을 가리켜서 하나님은 스스로 속이지 말라는 것이요, 자신 스스로를 속이고 있다, 이 말입니다. 그러면서 하나님은 업신여김을 받지 아니하신다, 그렇게 말씀하셨지, 그죠? 업신여김을 받지 않는다라는 이 말은, 업신여김을 받는다 하는 것은 호흡 친다, 조롱하다, 비웃다 하는 그런 뜻입니다. 그러니까 스스로 속이는 그런 사람은 하나님이 떡 보시고 코웃음을 칩니다. 비웃습니다. 조롱한다, 이 말입니다. 악한 것, 나쁜 것, 어리석은 씨앗들을 심어 놔놓고 복되고 좋은 것을 하나님 주시고 그것을 나는 기다립니다. 이렇게 하는 사람을 하나님이 그런 사람 보시고 호웃음 친다, 이 말입니다. 비웃습니다. 너는 스스로를 속이고 있는구나, 그렇게 하나님이 말씀하신다, 이 말입니다. 자, 이런 것을 할 때에 우리가 우리의 삶은 날마다 무엇인가를 심는 것의 연속입니다. 자, 오늘 우리가 하루도 하나님이 주신 이 한날에 자, 어떤 것들을 심었습니까? 무엇을 심었습니까? 우리가 명심해야 될 것은요, 그냥 아무 생각 없이 하루하루를 보내는 것이 아니라 오늘 사람이 무엇으로 심든지 그대로 거두리라 하는 이 말씀에 근거해 볼 때 우리는 무엇인가 자꾸 심는 것이다, 이런 거죠. 하루를 산다는 것이 심는 것이라는 거죠. 그렇다면 우리는 오늘 어떤 성격의 씨앗들을 심었습니까? 자, 사람이 무엇으로 심든지 그대로 거두리라 하는 이 말씀을 두고서 우리가 생각할 것은, 그러면은 우리가 무엇을 심어야 되느냐, 그죠? 이런 의문이 생깁니다. 우리가 무엇을 심어야 되겠습니까? 8절을 보시면은 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 여기 심는 것도 두 가지 종류를 심는다 했습니다. 하나는 육체를 위하여 심는 것, 또 하나는 성령을 위하여 심는 것. 그러나 결과는 전혀 다릅니다. 육체를 위하여 심는 것은 썩어지고 성령을 위하여 심는 자는 영생을 거둔다는 것이죠. 육체라는 것은 하나님 앞에 타락된 사람, 말씀에 불순종하는 사람, 육체의 본성대로 그렇게 살아가는 사람,
이런 사람이 바로 육체를 위하여 심는 사람입니다. 하나님을 두려워하지도 않고 하나님을 의식하지도 않고 하나님의 말씀은 저 멀리 팽개쳐버리고 내 생각대로 내 감정대로 그 형편과 처지에 따라 가지고 수단과 방법을 동원해서 현실에 맞게끔 내가 거기에 살아간다는 거죠. 이런 것이 육체를 위하여 심는 사람 아니고 무엇이겠습니까? 기독교의 기본 진리가 이렇습니다. 죄를 범하기 때문에 죄인이 아니라 죄인이기 때문에 죄를 짓는 겁니다. 이게 기독교의 진리지, 그죠? 기본 진리입니다. 자, 이렇다고 볼 때 어린아이를 이제 유치원에 가서 오늘 선생님 말씀 잘 듣고 바르게 자라고 착하게 자라야 된다. 어머니 유치원에 다녀오겠습니다. 예, 그래 하겠습니다 하고 가는데 집에 돌아올 때는 유치원 선생님이 이런 어린이가 되어라 저런 어린이가 되어라 이러면서 그죠? 착하게 교육을 하는데 집에 들어와서는 욕부터 배워오더라는 거죠. 어린애가 가르쳐주지도 않았는데 욕부터 배워오더라는 거죠. 이것이 뭡니까? 우리가 죄인이기 때문에 죄와는 자연스럽게 그렇게 가까워진다 이 말입니다. 우리는 예수님을 믿고 거듭났다 하더라도 우리의 본성에는 두 가지 성질이 있죠. 성령으로 따라 살고자 하는 그런 욕구가 있고 또 우리 악한 본성대로 살고자 하는 그런 욕구, 이 두 가지 욕구가 우리에게는 있습니다. 예수 믿지 않는 사람에게는 거룩한 욕구는 없습니다. 본성대로 살고자 하는 그런 욕구만 있습니다. 그러나 우리는 거듭났지 않습니까? 예수님을 믿는다는 증거는 내 안에 성령님이 와 계신다 이 말입니다. 성령님은 영원히 떠나지 아니하시죠. 항상 그래서 우리는 임마누엘의 믿음과 신앙을 가져야 돼요. 왜? 안에 성령님이 계시니. 근데 이 성령님이 계시니까 우리는 두 가지 욕구가 있어요. 두 가지 욕구 중에 육신의 욕구를 따라 살 것이냐, 성령께서 거룩한 욕구를 일으켜가지고 거룩하게 살기를 원하시느냐, 그 어느 욕구를 따르는가는 우리의 선택에 달렸고 우리의 의지에 달렸더라 이 말입니다. 신명기서에 보면은 하나님이 이스라엘 백성들에게 복과 하와 영생과 사망의 길을 네 앞에 두노니 이러면서 이스라엘 백성들 보고 선택하라 했습니다. 우리는 우리 속에 있는 성령의 욕구대로 우리가 살려고 애를 써야 되지, 이 힘쓰고 애쓰는 성령의 욕구대로 살려고 힘쓰고 애쓰는 이런 것이 늘 있어야 돼요. 언제까지? 내 모든 이 사람이 죽고 천국 가는 그날까지 우리는 거룩한 싸움을 싸워야 돼요. 왜? 육신의 욕구가 항상 있으니까. 근데 성령의 뜻대로 살고자 하는 그런 것이 그죠? 그런 것이 애쓰고 힘쓰고 주의하는 이런 것이 없으면 저절로 육신의 욕구가 우리를 사로잡아 버려요. 우리가 밭이 있습니다. 근데 밭이 참 부지런한 사람은 잡초도 제거하고 이러면은 콩밭도 콩만 잘 이라도 잘 자라고 이래 하는데 뭐 게을러 가지고 1년만 그대로 방치해 보십시오. 콩이 어떻습니까? 잡초만 무성한 밭이 되어버려 말지 않습니까? 우리도 참으로 거룩하게 살고자 성령의 뜻대로 살고자 하는 그런 애씀이 식어버리면은 우리에게는 잡초, 죄의 잡초만 가득하게 돼요. 그러면은 자연스럽게
육체를 위하여 심는 그런 사람이 될 수밖에 없어요. 그러니까 우리가 육체를 위하여 사는 자가 되느냐, 성령을 위하여 사는 자가 되느냐. 갈라디아서 5장 19절에서 21절을 보면은 육체의 일은 분명하니 음행과 더러운 것과 호색과 우상숭배, 주술, 원수 맺는 것, 분쟁, 시기, 분냄, 당짓는 것, 분열함, 이단, 투기, 술 취하고 방탕함과 또 그와 같은 것들이라. 여기 또 그와 같은 것들이라 하는 이 말이 어떤 뜻이 있는가 하면요, 또 그와 같은 것들이라 이 말은 그와 쭉 열간 이런 것들과 비슷한 것들을 이런 뜻입니다. 우리가 힘쓰고 노력하지 아니하면 이런 것들이 우리 속에서 떡 잡초가 자라듯이 자라가지고 성령의 그 모든 욕구는 그 무성한 잡초에 묻혀버리고 육신의 욕구만 가득하게 차가지고 육체를 위하여 그렇게 살아가는 사람 됩니다. 그러면은 육체를 위하여 심는 어리석은 사람밖에 안 된다 이 말입니다. 그러니까 우리는 참 최선을 다하여 날마다 기도하고 말씀으로서 우리 자신을 헐거져 다독거리고 또 내 속에 있는 거룩한 욕구에 따라가지고 살렸고 그렇게 애를 쓰고 애를 쓸 때에 우리가 이 육체의 욕구를 누리고 성령의 욕구대로 우리가 살려고 최선을 다하는 그런 모습이 되는 줄로 믿습니다. 갈라디아서 6장 9절을 보면은 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 우리가 성령을 위하여 심는 것, 이것이 그죠. 이 말씀에 의하면은 저절로 되고 그냥 되는 것도 아니다는 거죠. 먼저 자신의 육신의 본능적인 욕구를 부인하고 물리치고 성령의 뜻을 따라 살려가면은요 힘듭니다. 너무너무 고되다 이 말입니다. 어떤 면에서. 그러다 보니까 성령을 따라 살렸고 애쓰고 하는 것 같으면은 뭔가 금방 또 결과가 나타나면은 그렇구나 하고 또 용기를 내가 그렇게 살겠는데 선을 행하다가 낙심하지 말지니 하는 것은 성령을 위하여 살아도 금방 눈앞에 어떤 좋은 결과가 기대하는 결과가 안 나타나면은 자칫 잘못하면은 지쳐가지고 포기해버릴 수가 있다 말입니다. 그런 의미에서 낙심하지 말지니 하나님이 그렇게 말씀하고 있습니다. 우리는 심는 대로 거둔다 하는 이 하나님의 말씀을 명심하고 결과가 금방 안 나타나더라도 그러나 우리의 모든 행위들은요 하나님의 행위책에 다 기록해 놓고 있어요. 이런 것을 의식하면서 눈에 안 보이고 금방 어떤 것들이 없어도 자꾸 선한 것들을 심으려고 애를 쓰고 애를 써야 됩니다. 그러면은 낙심하지 않고 그렇습니다. 자, 히브리서 11장 6절을 보면은 믿음이 없이는 하나님을 기쁘시게 하지 못하나니 하나님께 나아가는 자는 반드시 그가 계신 것과 또한 그가 자기를 찾는 자들에게 상 주시는 이심을 믿어야 된다 이 말입니다. 그러니까 이 말씀은 오늘 이 말씀에 적용시켜 보면은 좋은 씨앗을 심고 심는 자는 반드시 그런 사람은 하나님이 상 주신다 이렇게 믿으라는 것이요. 아멘. 믿어야 돼요. 그냥 예배만 드린 걸로 우리는 성도로서 내가 할 본분을 다 그래도 나름대로 했다 이러면서 이제 세상 살아갈 때는 뭐 아무렇게나 살아가는 거
절대 큰일입니다. 왜? 열매를 보고 거둔단 겁니까? 열매를 보고 하나님이 그 사람을 판단한다고 하셨고 심은 대로 거둔다 했는데 예배 1시간 드렸다고 해서 나는 성도로서의 의무를 그래도 기본적인 의무를 했다. 그렇게 말하는 것은 잘못된 겁니다. 또 성경 구절 한 군데 보시면은 요한계시록 19장 7절에서 8절을 보시면은 아주 참 어떤 아이고 내가 정말로 바르게 살아야 되구나 하는 그런 확 느껴지는 말씀이 있습니다. 우리가 즐거워하고 크게 기뻐하며 그에게 영광을 돌리세 어린 양의 혼인 기약이 이르렀고 그의 아내가 자신을 준비하였으므로 그에게 빛나고 깨끗한 세마포 옷을 입도록 허락하셨으니 이 세마포 옷은 성도들의 옳은 행실이로다 하더라 이랬습니다. 자, 우리가 이 세상 떠나서 예수님을 믿으니까 천국에 가겠지, 그죠? 천국 가면은 성경 말씀에 근거해 볼 때 전부 다 흰 세마포 옷을 다 입고 있습니다. 흰 세마포 옷을 입고 있는데 어떤 성도의 세마포 옷은 번쩍번쩍 빛나고 광채나는 눈부시게 빛나는 그런 세마포 옷일 수도 있고 어떤 성도는 세마포 옷을 입었는데 빛나지 않는 그런 세마포 옷 아니면은 조금은 이제 밝지 아니하고 어두어두한 그런 세마포 옷 이런 식으로 차별이 날 것 같아요. 왜 그런가 하니까 8절을 보면은 그에게 빛나고 깨끗한 세마포 옷을 입도록 허락하셨으니 자, 빛나고 깨끗한 세마포 옷이 어떤 옷이냐? 이 세마포 옷은 성도들의 옳은 행실이라. 그러니까 참으로 이 세상에서 살면서 성도들이 성도답게 그렇게 살고 옳은 일을 하고 의롭게 살고 성령의 뜻대로 살고자 애쓴 성도들은 하늘나라 가면은 세마포 옷을 입혀주는데 빛나고 깨끗한 그런 세마포 옷이더라는 거죠. 그러나 예수님을 믿어도 희미하게 예수님 믿고 그죠? 그런 성도들도 예수님을 믿으니 구원은 받고 천국 안 가겠습니까? 세마포 옷을 입혀주는데 이 세마포가 빛나지도 아니하고 순백처럼 깨끗하지도 않고 그런 세마포 옷을 입고 다닌단 말입니다. 근데 이 세마포 옷이요 몇 달 있다가 다른 옷으로 갈아입고 이런 것이 아니고 그런 세마포 옷을 입으면 영원토록 그런 옷을 입고 그 옷에서 산다 이 말입니다. 거룩하게 살고 옳게 살고 한 성도는 빛나고 깨끗한 세마포 옷을 입고 영원토록 그런 모습으로 살아요. 얼마나 좋겠습니까? 하루 이틀도 아니고 영원토록 그런 옷을 입고 사는데 그러나 그렇지 못한 성도들은 빛나지도 안 하고 이러면은 다 천국 가면은 다 서로가 보지 않습니까? 저 성도는 특 보니까 세상에서 그렇게 옳게 바르게 살았구나 이런 것이 대반에 판명될 것이고 자기는 보니까 이 빛도 하나도 안 나고 오히려 우중충하게 보이고 대반에 나는 세상에서 이래 살았습니다 이야기 안 해도 이 세마포 옷을 보면은 저 사람도 내가 이 세상에서 어떻게 살았다 대반 안다는 겁니다. 그러니까 그죠? 참으로 옳게 살고 바르게 살고 하면은 하늘나라 가서 옷부터 틀리더라는 거죠. 옷부터. 그러니까 우리는 다 우리의 본향이 하늘나라고 천국 가서 영원토록 사는 사람이다. 우리가 그걸 인정하고 믿지 않습니까? 그런 것 때문에는 우리가 천국 가가지고 빛나고
깨끗한 세마포옷을 걸치고 영원토록 사는 그런 사람 되기를 원합니까? 안 그러면은 세마포옷을 걸쳤는데 저기 빨았는 긴지 안 빨았는 긴지 광이 나는지 광이 안 나는 건지 그래가지고 영원토록 살겠습니까? 생각만 해보십시오. 얼마나 그죠? 안타깝습니까? 근데 그 결정이 이 세상에 살면서 내가 어떻게 살았는가, 그것이 영원에서 하늘나라 가서 그런 모습으로 결정되어진단 말입니다. 그러니까 이 땅에서 옳고 바르게 깨끗하게 거룩하게 사는 성도는 하늘나라에서 그 빛나고 깨끗한 세마포 옷을 입혀주는 그런 것으로 거두게 되고, 그죠? 이 땅에서 육체를 위해서 설쩍설쩍 성도답지 못하고 적당하게 죄도 지어가면서 죄는 즐거움이 있어요. 낙도 있습니다. 그런 찰나적인 낙과 즐거움 때문에 설쩍설쩍 죄를 지고 그렇게 살다가 예수님을 믿으니 천국 갔습니다. 세마포옷을 주는데 세마포옷이 빛나지도 안 하고 뭐 누리끼리한 그런 걸 걸쳐가지고 자 이거 네 옷이다 이래가지고 입고 영원토록 산다고 보십시오. 아이고 우리가 어떻게 살아야 되겠습니까? 천국 가면은 참 우리 성도들이 깨끗하고 빛난 그런 세마포 옷을 입은 성도들이 우리 교회에 많을 줄로 저는 믿습니다. 그런데 뭐 그렇지 못한 성도도 있을까 그렇게 염려되고 신경 쓰입니다. 좌우지간 하나님은 심은 대로 거두게 하셔요. 그것이 이 땅에서 심은 대로 거두게 하시는 것도 있고, 그렇지 않은 것은 이 땅에서 심었는데 하늘나라 가서 거두게 하는 그런 것도 있습니다. 그러나 분명한 것은 하나님은 업신여김을 입지 아니하시나니 누구든지 무엇이든지 심은 대로 거두게 하신다는 거죠. 우리가 이 말씀 생각하시면서 우리가 좋은 것을 심고 옳은 것을 심고 깨끗한 것을 심고 참으로 그런 복 있는 것을 심는 우리 모두가 되어야 할 줄로 믿습니다.